꼬마마녀 부뚜막입니다. 시금치 반찬 소개할게요. 시금치 이렇게 데치면 절대 질기지 않아요. 노지 시금치 찬물에 5분 정도 담가 흙을 불려요. 겉잎을 떼고 칼집을 넣어 손질합니다. 커피포트 끓인 물 부어 조리시간 단축. 소금 1스푼과 시금치 넣고 딱 20초에서 30초만 데쳐요. 오래 데치면 무침이 질겨지더라고요. 물기를 자주세요. 풀을 풀어줘야 양념이 잘 뱄니다. 양념을 잘 섞어줘요. 조물조물 묻혀줍니다. 시금치 나물 신의 한 수는 들기름 2스푼입니다. 저장 꾹꾹.